అంటే బిడ్డలు ఎత్తుకొని బ్రాహ్మణుల బయటికి వచ్చినప్పుడే బ్రాహ్మణులు ఒక మాట అన్నారమ్మ. అయ్యో బిడ్డో బిడ్డ, ఓ బిడ్డ సీతమరాని దేవి బిడ్డ, ఓ నాయన బ్రాహ్మణయ్య, మరి నా బిడ్డ పేరు ఏం పేరు పెడతారో అని మంది అందరూ ఎదురు చూస్తారు. మీరు పేరు మధ్యలో ఎందుకు ఆపిర్రా అని నువ్వు తొందరపడుతున్నావు. తొందరకు తొగదు బిడ్డ, ఏ యుద్ధానికి ఎసరు రాదు. ఉరికి బసలుగా అయితే ఊరగల్లకపోద్దు కదా బిడ్డ. అత్తిమిత్తి కాసు, కడిగండం కాసు, ఓపిక ఒకరిని కాసు, తాసు తన కాసు, తనకొచ్చిన కోపం తాలింపు వేసుకుంటే తల మీదకి వచ్చిన కత్తి తేలిపోతుంది. ఓపిక ఉన్నవానికి ఓరగల్లు పట్నం, ఓపిక లేవానికి ఊసగు ఇలా పాలన్నరే. నీ బిడ్డ పేరు మాత్రం అనగా శివసత్యవతి వస్తాంది కానీ అని మధ్యలో ఎందుకు ఆపినావు అంటే, మరి అటువంటి మాత్రం మన కనన్న కడ కారణం ఉంటది, మరి అన్న కడ మలుపు ఉంటది, ఆగు అన్న కడ అర్థం ఉంటది. నీకు పుట్టిన ఈ బిడ్డ తల్లి గండానా బిడ్డ, తల్లి గండానా బిడ్డ, బిడ్డ కూడా పుట్టనా రేపడికల్లా నీ బిడ్డను నువ్వు సాదుకోగా ఇస్తే నీ బిడ్డకి ఇస్తే అయినాక నాదమ్మ అని పిలిచి తలుపు వెళ్ళబట్టే వయసుకు వచ్చే వరకు అమ్మ అని పిలిచేది ఉంటే అమ్మ పానం పిడాత పోతుంది. అయ్యా నాన్న అని పిలిచేది ఉంటే నాన్న పానం పిడాత పోతుంది. అమ్మో బిడ్డ తల్లిదండ్రి గండ మమ్మురా పిలిస్తే మా ప్రాణం పోతే మా బిడ్డ నాదైతదే అయ్యా. ఎల్ల లోకం లోపల అనాథ పిల్లల బతుకులు చూస్తలేరా అయ్యా. ఓ బ్రాహ్మణయ్యా, అవ్వలేని పిల్లలంటే అయ్యా అంగల్లా పాలు అన్నయ్యా.
బతుకమ్మ పండుగ పెద్దలకు వస్తుంది పెత్తురవాస సద్దుల బతుకమ్మ పండుగ వచ్చిన నాడు తోటి పిల్లలు కనుకని కొత్త బట్టలు ఉడుక్కొని కళ్ళ ముందర తిరుగుతుంటే ఏ కన్న పిల్లలకైనా మమ్మల కన్న మా తల్లిదండ్రులకి ఎప్పుడు ఉండేదంటే మాకు ఆ విధంగా కొత్త బట్టలు కొనిచ్చి మాకు తడి వెడి స్థానం పోతే మాకు బాగా బట్టలు కట్టింది మాకు గౌరమ్మ దేనికిచ్చి బిడ్డ వాడుకొని రాబోయే బిడ్డ అని బతుకమ్మ పంట కాడికి లాగదోడితే తోటి పిల్లగాళ్ళతోటి బిడ్డలు ఆడరాని ఆటలే పాడరాని పాటలే బిడ్డలు ఆడుకుంటాయ్యా అట్లా కాకుండా రేపు రేపటి కాలం అవ్వలేని నా బిడ్డ అయ్యలేని నా బిడ్డ తోటి పుర బాంధవులు పాలి బాంధవులు వాళ్ళు పలారాలు వేసుకొని మా పిల్లలు తింటారని వాళ్ళ పిల్లలు చేతులు పెట్టుకుంటే నా బిడ్డ మనం కొట్టుకొని ఏవో నాకు ఏ పలారం ఇస్తారో ఏ అయ్య నాకు ఏ పలారం ఇస్తాడో నేను తింటానా అని కురపిల్ల పొంటి పోయి వాళ్ళ ఇంటి ముందర ఉన్న పందిరి కుందర పట్టుకొని మిల్ల మిల్ల నా బిడ్డ మంది ముఖం చూస్తుంటే ఎందరెందరిని మాటలు నా బిడ్డనంటారో అయ్యా ఎందరెన్ని దెబ్బలు నా బిడ్డను కొడుతారో నాయన అది పుట్టుక పాడుగాను దాని పుట్టుక మీద మన్ను అయ్యా పుట్టేది పుట్టుక లవ్వను మింగింది అయ్యను మింగింది అది చిట్టి కళ్ళ పోరి అది పుట్టగంజి పోరి పులపిల్ల పొంటి పాలిళ్ళ పొంటి వస్తుందని ఎందరెన్ని మాటలు నా బిడ్డనంటారో నాయన అట్లా కాకుండా నాకు ఇప్పుడు బిడ్డ పుట్టగా నాకు కొడుకు పుట్టే నుంచి నాకు ఇంత బాధ ఉండపో ఎందుకొరకంటే మగ పురుగు జగ పురుగు మొదట వారేసిన బంగారు పురుగు గా కొడుకు కనుకనేమి రేపటి కాళ్ళ ఎక్కడేమి లేకున్నా 3 ఏళ్ళకై పుర్రం పుట్టకోసు పెట్టుకొని ఏ అయ్య కన్న పాలే రుండి బతుకుతాడుగా కొడుకు మొగోడంటే ఇంట్లోకి వెళ్ళి రాజు వెళ్ళి పోతాడు 20 ఏళ్ళు రాజ్యాలు దేశాలు పట్టుకొని తిరిగి తిరిగి మళ్ళీ ఇంట్లోకి వచ్చేటప్పుడు రాజు వెళ్ళి అత్తడు మొగోడు అది ఆడపిల్లలు ఉన్నట్ట ఏదుంటే ఇంత అరగడియ కనబడకపోతే అవ్వయ్య కలవల్ల నిలుచుంటారు అన్నదమ్ములు కలవల్ల నిలబడి ఇదివరకు దాకెట్టు పోయి తన్నవులతోటి మాట్లాడత్తన్నమని ఆడపిల్లలు కలవల్ల నిలదీస్తారు ఆడపిల్లల బతుకంటారు డాకు సందం అన్నారయ్యా ఆకచ్చి ముళ్ళు మీద పడ్డా ముళ్ళొచ్చి ఆకు మీద పడ్డ జరిగే ప్రమాదం ఆకుకే జరుగుతుంది కుమ్మరింటి కుండ సాత్రం ఆడవిలగల్ల బ్రతుకు కుండ మంచుకున్నంతసేపు ఆ కుండ లోపల పాలు పోసుకుంటాము నీళ్లు పోసుకుంటాము కూరాడుకుండ నీరాడుకుంటా మనం బ్రతుకున్నన్నాళ్ళుకుండ మనం సచ్చిన నాడు గదేకుండా ఆ కుండ పలిగి వేయిన తొర్రి వేయిన ముర్రి వేయిన తీసుకుపోయి పెంట బొంద పాలు వేస్తావు నాయన పెంట బొంద పాలు వేసిన ఆ కుండ ఎలాంటిదో చెడిపోయిన ఆడపిల్లల బతుకు అలాంటిదన్నారయ్యా అయ్యా ఇవాటి రోజురా అయ్యో అముదాల పెళ్లి గ్రామమురా అముదాల పెళ్లి గ్రామమురా ఎట్టపు వారి ఇళ్ళల్లా అయ్యా తండ్రి సమ్మయ్య అయ్యో అయ్యా కడుపారా కడుపుకున్నదయ్యా ముగ్గురు
కన్యాదార పోసి మిమ్రా పోయిటల్లా ఒక ఇంటికి ఇచ్చినాను బిడ్డ నేను నా రుణము తీర్చుకున్న బిడ్డ పుట్టిన చెల్లెకే బిడ్డ మీకు పుట్టిన పిల్లల ఎత్తుకునే బాకి నాకుంటది మీకు ఎత్తుకునే పిల్లలకు సేవ చేసే బాకి నాకుంటది కానీ మీ తోడ పుట్టే చెల్లె నా చిన్న బిడ్డ కోమలమ్మకు పెళ్లి చేసే బాకి లేదు పేరంటం వేసే బాకి లేదు నా చిన్న బిడ్డ బాకిల పడిపోతుందేమో ఓ బిడ్డ కోమలమ్మా రేపు రేపటి కాళ్ళ నువ్వు పెళ్లి చేసుకుంటే ఇంకా పెళ్లి చేసే అయ్యగారు ఓ బిడ్డ కోమలవ్వా తినుగన్న నీ తండ్రి సమ్మయ్యని పిలుచుకో బిడ్డ నినగన్న నీ తల్లి నినగన్న నీ తల్లి కనుకనేవి స్వరూపమ్మని పిలుచుకోవే అవ్వా నీ తల్లి స్వరూపవ్వ మీరిద్దరు కలిసి నిన్ను పోలి మీద కూర్చున్న నీ భర్త కాళ్ళు కడగాలి నీ కాళ్ళు కడిగి కన్యాదారం వేయాలి అన్నప్పుడు గప్పుడు ఈ తండ్రి గుర్తు కట్టవిడ్డా నీ గుండెల ఉసిపోయి బిడ్డా నిన్ను పోలు వీధికెళ్ళి రావిడ్డా నిండు పోలు వీధికెళ్ళి లేసి గిట్ట వచ్చిన లోకానికి రెండు చేతులు జోడించి దండ పెడతావానే పోవడము నేను నా తండ్రిని దాచుకున్నా నా తండ్రిని చంపుకున్నావా నా తండ్రి మళ్ళా వచ్చే కాడి పోలేదు మళ్ళా తిరిగి రాడని ఇంకా నిండు పోడు వీధికెళ్ళి లేసి పెట్టుకున్న బాసిక విప్పి ఇంకా పోడు మీద పెట్టి ఇంకా ఇంట గురికెత్తి బిడ్డ ఇంకా గోడకున్న పోడువను చూసుకుంటా ఇంకా పోటువలో పోల ముఖముల ముఖం పెట్టి అయ్యా ఓ నాన్న సమ్మయ్యా నువ్వు ఇప్పుడుంటే నా చిన్న బిడ్డ పెళ్లి జరుగుతుందని ఎంతో ఆరాటపడుతుంది బాబు నువ్వెన్నో పనులు ఎత్తురా అయ్యో నువ్వు చూడని పెళ్లి చేసుకుంటాను నువ్వు లేని పెళ్లి చేసుకుంటాను అని ఇంకా పోటువ మీద ఉరిగి బిడ్డ కోమలవ్వా నువ్వు అంత ఊరుతంటే నిన్ను ఓదార్చరాను బిడ్డ కోమలవ్వా నిన్ను ఓదార్చరాను బిడ్డ కోమలవ్వా నీ మీద తలవాలు నా బిడ్డో నేనయ్య రాను బిడ్డ కోమలవ్వా నేను వెళ్ళిపోతా ఉన్నా నా భార్యో భార్య స్వరూపవ్వా నా భార్య గురుబిడ్డాల గన్నం ఓ బావా
మొగుడు లేని ఆడదంటే మొద్దుల్ల మొద్దన్నారు నాయన. భార్యతోటే భర్తకు సుఖము, భర్తతోటే భార్యకు సుఖము. కంటి పాప లాంటిది భార్య, కనురెప్ప లాంటి వాడు భర్త. కంటి పాప కాపదస్తే కనురెప్ప ఆదుకుంటుంది, భార్య కాపదస్తే భర్త ఆదుకోవాలి, భర్త కాపదస్తే భార్య ఆదుకోవాలి. అయ్యా కాలాంటి భర్తనయ్యా ఓ నాయన, నేను దాచుకున్నానయ్యా అల్లుండు. నువ్వు బయటికి పోయి బండిని కష్టం చేసేదాన్ని కాదు, నువ్వు భూములు కొనేదాన్ని కాదు, సాగరు కొనేదాన్ని కాదు నాయన. నువ్వు బుక్కెడు పువ్వదాన్ని, కుక్క గల్ల కూనకు బుక్కెడు పువ్వు వేస్తే మీ ఇళ్ళ ముందర కుక్క కావలి కాస్త నాయన, కోడి కావలి కాస్తానని గాళ్ళు 2 గాళ్ళు మొక్కలేవా. నువ్వు పోత ఉన్నావు పెద్ద బిడ్డ సువర్ణవ్వా, ఇక నేనెళ్ళిపోతన్న బిడ్డ ఓ నడి బిడ్డ పద్మవ్వా. పండుగ పబ్బం వచ్చిన్నారు నా ఇద్దరు బిడ్డలున్నారా అని మీ గల్లకు నేనెళ్ళి వస్తే నాకెందుకు వచ్చి ఓ నాయన నువ్వు చెండల్లో వస్తాను బాబు, నీకు ఆకలి ఎంత అవుతుందో, నీకు తూపు ఎంత అవుతుందో నాయన, నువ్వు కార్యక్కలు కానీ కట్టుకోలే బాబు, నీకు అన్నం పెడతా అని చెంబుతోడు నా చేతులకు నీళ్ళు ఇచ్చిండ్రు. బిడ్డలారా మీరు పళ్ళె ముందు అడిగిన నాకు అన్నం పెట్టిండ్రు. బిడ్డ మీ చేతి అన్నం ఇక నాకు బాగా మీరనే అవ్వా. వాళ్ళుడా మల్లేసు, వాళ్ళుడా సతీష్ అని వెళ్ళిపోతాను నాయన, మా పేగులు తీసి మీ మెడలకేసి పోతాన్నవయ్యా. రేవు రేపటి కాళ్ళ నా ఇద్దరు బిడ్డలు తెలియక ఏదన్నా తప్పు చేస్తే కళ్ళల్లో కోపం ఉంచుకోండి నాయన, కడుపు లోపల దయ ఉంచుకోండి. కాదని లేదని మీరొక్క దెబ్బ కొడితే, మీరొక్క మాట అంటే నాయన ఏ బిడ్డకైనా పదచ్చిందాడయ్యా అది కత్తడు, బాధ కలిగిన నాడు పాపాది కత్తడు. ఏ అయ్య ఉండేపటికి ఏ అయ్య తోడి నా బిడ్డలు చెప్పుకుంటారు. నా బిడ్డలకు వచ్చిన కష్టం ఎవరు కడ తీరుతారు నాయన. ఇన్ని రోజుల బట్టి మిమ్మల్ని నేను కన్న కొడుకులో చూసుకున్నా, మీరు నన్ను కన్న తండ్రి నరుసుకున్నట్టు మీరు నన్ను నరుసుకున్నారు నాయన. ఇక నేను వెళ్ళిపోతున్నా. ఏ ఆడవిళ్ళకైనా ఏమనిపిస్తుంది అవరాలా, కట్టుకున్న భర్త మంచోడయ్యేదించే అవ్వగారిని మరిపిస్తాడు, అన్నదమ్ముల మరిపిస్తాడు, అక్కయ్యల మరిపిస్తాడు, అవ్వగారింటిని ఏమతి మరిపిస్తాడు భర్త. అదే చేసుకున్న భర్త తాగుపోతో తిరుగుపోతో లంగో దొంగో అయ్యి కొచ్చటోడో తిట్టటోడో అయ్యేదించే ఎగిలి ఆడవిళ్ళకు అమ్మగారి బలగం మీది కొట్టుకుంటుంది. ఎగిలి వారంగా లేచి సీబిరి కట్ట చేత పట్టుకొని కొంగునవు చుట్టుకొని వాకిలు ఉడుతంటే భర్త పెట్టే బాధకు ఆ బిడ్డ కవ్వయ్య గుర్తుకత్తే గుండెల ఉసిపోతాయి. చేతులున్న సీబిరి కట్ట పందుకు వారేసి గిట్ల ఇంటి ముందర ఉన్న పందిరి గుందర పట్టుకొని తెల్లంగా తెల్లారిపోతుంది. మా అవే వత్తడో మా నాయన వత్తడో నన్ను తీసుకుపోతాడు కావచ్చు, నా యువసర వాపుతాడు కావచ్చునని కొండకెదిరి చూసినట్టు ఆడవిళ్ళెదిరి చూస్తారు వరాల. చేళ్ళకు పోయిన కాడ శిలకళ్ళకు పోయిన కాడ చేసుకున్న భర్త పెట్టే బాధకు ఆడవిళ్ళకు అవ్వాలి కట్టే చేతులున్న పని చేతులు ఇడిచిపెట్టి కర్ర కర్రకు కనివడి నీళ్ళు నడుపుకుంటా అవ్వా ఎన్ని రోజులు అవి కన్నవే, నీ కరుడు గంగ నిండా నీ కరుడు గోదారి నిండా నన్ను ఎక్కడు వరకు దారపోతువే అవ్వా. నేను పుట్టిన నాడు పొట్టు కోసిన కొడవలు దొరకలేదా, గా కొడవలు చేత పట్టి కరకర కరకర నా గొంతులు కోసి కొల్లుగుంటెల్ల నన్ను పొందబెడితే నాకు ఈనాడు ఈ బాధ రాపోరే అవ్వారి ఏడుచేటోళ్ళను ఎల్లలోకం లోపల ఎంతమంది ఆడపిల్ల చూస్తలేమవ్వాలా. చేసుకున్న భర్త కష్టపెడితే కన్న తండ్రి గుర్తుకొస్తే చిరనాటి నుండి ఒక్క దెబ్బ కొట్టకుండా ఒక్క మాట అనకుండా సాదుకున్న కన్న తండ్రి గుర్తుకొస్తే
నాన్న ఓరి నాయనా నా బిడ్డని నేను ఒక్క దెబ్బ కొడితే నా బిడ్డ ఏ బాయ్ అంటదో నా బిడ్డ ఏ సెరవు అంటదో మూరెడు తాడే అంటదో మూతడు మందే అంటదో అని ఒక్కనాడు కొట్టకుంటా ఒక్కనాడు తిట్టకుంటా నన్ను దాదుకున్నావు బాబు. నన్ను దాదుకుంటా అంటే ఒక్కనాడు నీ మీద దుమ్ము వేయలేదా? నీకు కోపం రాలేదా? నీకు కోపం వచ్చి ఈ ఆడదాని తోడి నాకు ఏమి బాధ? ఆడదానికి బట్ట లేకుండా బాధనే, బొట్టు లేకుండా బాధనే. ఈ ఆడదాని తోడి నాకు ఏమి ఆరాటమా అని బొట్టు వేలు తీసిరా అయ్యా.